अरे पట్టుకో अरे जाता है ओके। जय राधा माधवा कुंज बिहारी जय राधा माधवा कुंज बिहारी गोपी जन वल्लभा गिरिवरधारी जय गोपी जन वल्लभा गिरिवरधारी यशोदनंदन व्रज जन रंजना यशोदनंदन व्रज जन रंजना यमुना तीरावनचारी यमुना तीरावनचारी जय राधा माधवा कुंज बिहारी जय राधा माधवा कुंज बिहारी हरे कृष्णा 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 हरे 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 रामा राम राम हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय। वासुदेवाय ओम नमो भगवते वासुदेवाय ओम ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम ओम नमो भगवते वासुदेवाय। वासुदेवाय नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं। नरोत्तमम् देवीं सरस्वतीं व्यासं देवी देवी सरस्वती सरस्वतं वासं ततो जयम् उदीरयेत्।
ततो जयं धीर प्रायेषु अभद्रेषु अष्टप्रायेषु अभद्रेषु यं भागवत सेवया नित्यं भागवत सेवया तमाश्लोके भगवती श्लोके भक्तिर्भवति नैष्ठिकी। శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 18 శ్లోకం 30. సతు బ్రహ్మ అంశే सतु ब्रह्म ऋषेरंसे తథాసు ఉరగం ఋషా गतासुमुरगं ऋषा వినిర్గచ్చన్ ధనుష్కోట్యా विनिर्गच्छन्दनुष्कोट्या నిధాయ పురం ఆగతః निधाय पुरमागतः సతు బ్రహ్మ ఋషేరంశే सतु ब्रह्म ऋषेरंसे గతాసు ఉరగం ఋషా गतासुमुरगं ऋषा నిర్గచ్చన్ ధనుష్కోట్యా विनिर्गच्छन्द अनुष्कोट्या నిధాయ పురం ఆగతః निधाय पुरमागतः సహ రాజు सः राजु కాని कानि బ్రహ్మ ఋషి బ్రహ్మర్షి ब्रह्म ऋषयः ब्रह्मर्षि హంసే మెడలో अंसे मेडलो గత అసూం మృతమైన गत असुम मृतమైన ఉరగం పామును ఉరగం పామును క్రోధంతో వినిర్గచ్చన్ వెడలుచు నిర్గచ్చన్ వెడలుచు ధను కోట్య ధనుకోట్య విల్లు కొనతో నిధాయ వేసి నిధాయ వేసి పురమునకు పురమునకు ఆగత వెడలెను ఆగతః వెడలు ఆ విధముగా అపమానితుడైన రాజు అపమానితమైన రాజు అచ్చట నుండి వెడలుచు మృత సర్పము నొకదానిని విల్లు కోనతో తీసి క్రోధముతో ముని మెడలు వేసి పిదప తన పురమునకు మరలిపోయెను. ఆ విధముగా అవమానితుడైన రాజు అచ్చట నుండి వెడలుచు మృత సర్పమును ఒక దానిని విల్లు కొనతో తీసి తీసుకొని క్రోధముతో ముని మెడలో వేసి పిదప తన పురమునకు మరలిపోయెను. భాస్కరమణి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. అటువంటి అవివేక కార్యములు తనకు అలవాటు లేకున్నను పరీక్షిత్ ఆ విధముగా కుక్క కాటులు చెప్పు దెబ్బ ఎనడి చందమున మునియడ వర్తించును. మరలిపోవచ్చిన రాజుకు భగవత్ సంకల్పంన ఒక మృత సర్పము ఎదుట కనబడును. తనకు నిరాదరణ చూపిన మునిని మృత సర్పహారమును ఒసగడ ద్వారా సత్కరించవలనని అతడు భావించను. సాధారణ వ్యవహారములలో ఇది అసహజం కాకపోయినను సాధువైన బ్రాహ్మణి విషయమున పరీక్షిత్ మహారాజ్ వ్యవహరించిన తీరు మాత్రము నిక్కముగా ఊహాతీతమైనది. భగవత్ సంకల్పముననే అది ఆ విధముగా జరిగి ఉండెను. హరే కృష్ణ ప్రభుజీ. ఏష కిం నిభృతా శేష కరణో మీలితే క్షణః
కరణో మిలితే క్షణః మృషా సమాధిర్ ఆహోస్విత్ సమాధిరాహోస్మిత్ కిం ను స్యాత్ క్షత్రబంధుభిః కిం ను స్యాత్ క్షత్రబంధుభిః ఏషః ఈ కిం ఒకవేళ నిభృత శేష జ్ఞానమగ్నుడై కరణః ఇంద్రియములు ఇంద్రియములు మీలిత మూసుకొని ఈక్షణః ఈక్షణః కన్నులు కన్నులు వృష సత్య సమాధిః సమాధి అహో నిలిచిన ఒకవేళ అయినచో ఏమి ను కాని యాత్ క్షత్రబంధుభిః నీచుడైన క్షత్రియుడు ఇంద్రియములను నిగ్రహించి కళ్ళను మూసుకొని నిజముగానే ముని ధ్యానమగ్నుడై ఉండెనా లేక క్షత్రబంధువును ఆహ్వానింపవలసి వచ్చినటను తప్పించుకొనుటకు అసత్య సమాధిలో నిలిచెనా అని పురమునకు మరలి వచ్చిన పిమ్మట రాజు తనలో తాను చర్చించుకొనసాగెను. ఇంద్రియములను నిగ్రహించి కనులను మూసుకొని నిజముగానే ముని ధ్యానమగ్నుడై ఉండెనా లేక క్షత్రబంధువును ఆహ్వానింపవలసి వచ్చుటను తప్పించుకొనుటకు అసత్య సమాధిలో నిలిచెనా అని పురమునకు మరలి వచ్చిన పిమ్మట రాజు తనలో తాను తలపోయిచ్చు చర్చించుకొనసాగాను. కామెండేషన్ మీద చదవండి. హరే కృష్ణ ప్రభు. పరీక్షిత్ మహారాజు కృష్ణ భక్తుడైన కారణమున తాను చేసిన కార్యమును తానే సమర్థించుకొనలేకపోయాను. తత్కారణమున అతడు వాస్తవముగా ముని ధ్యానమగ్నుడై ఉండెనా లేక క్షత్రియుడును తక్కువ వర్ణము వాడును అగు రాజును ఆహ్వానించని కార్యమును తప్పించుకొనుటకై ధ్యానమును నటించనా అని తర్కించుకొనసాగాను. శుద్ధాత్ముడైన వానికి పాపమును అనురించినంతనే పశ్చాత్తాపము మదిలో కలుగును. పరీక్షిత్ మహారాజు అనరించిన కార్యమునకు అతని పూర్వ పాపకర్మల కారణము కావని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్లు శ్రీల జీవ గోస్వామి అభిప్రాయపడిరి. పరీక్షిత్ మహారాజును స్వధామమునకు పిలుచుటకే శ్రీకృష్ణ భగవానునితో ఆ విధముగా ఏర్పాటు జరిగి ఉండెను. శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్ల అభిప్రాయం ప్రకారము ఆ ప్రణాళిక భగవత్ సంకల్పముననే జరిగి ఉన్నది. దాని కారణముననే కష్ట పరిస్థితి కల్పించబడిన. రాజు వనొచ్చిన నామమాత్ర తప్పిదమునకు కలి ప్రభావితుడగు అనుభవ శూన్యుడైన బ్రాహ్మణ బాలుడు శాపమొసగుట, తత్కారణముగా రాజు దివ్యలాభము కొరకే గృహబంధములను విడనాటుటయే ఆ ప్రణాళికయే ఉండెను. అంతేగాక సుఖదేవ గోస్వామితో అతని సమాగమము శ్రీకృష్ణ భగవానుని గ్రంథావతారమైన శ్రీమద్ భాగవత ప్రకటమునకు దోహదము కాగలదు. బ్రజగోపికామణులతో దేవదేవుడైన శ్రీకృష్ణ భగవానుడు వనర్చిన రాసలీల వంటి పెక్కు దివ్యలీలలకు సంబంధించిన అద్భుత విషయములను గ్రంథావతారమైన శ్రీమద్ భాగవతము తెలియజేయుచున్నది. శ్రీకృష్ణ భగవానుని ఈ ప్రత్యేకమగు లీల ప్రత్యేక ప్రాముఖ్యమును సంతరించుకొని ఉన్నది. ఏలయనా ఈ భగవత్ లీలలను సరిగా అవగతం చేసుకొని వాడు నిక్కముగా లౌకికమైన మైథున వాంఛ నుండి విడిబడి దివ్యమగు భక్తియుక్త మార్గమున స్థిరుడు కాగలడు. శుద్ధ భక్తునికి ప్రాప్తించడి లౌకిక సుఖము అతనిని ఉన్నత ఆధ్యాత్మిక స్థితికి చేర్చుటకే నిర్దేశితమై ఉండడు. జాతుల కుట్ర కారణముగా అర్జునుడు పాండవులు కష్టముల పాలు చేయబడగా కురుక్షేత్రమునకు శ్రీకృష్ణునిచే
భూమికి కురుక్షేత్ర రణమునకు శ్రీకృష్ణునిచే భూమిక ఏర్పాటు చేయబడినది. శ్రీకృష్ణుని శబ్ద ప్రాతినిధ్యమైన భగవద్గీత అవతరించుటకే ఆ విధమైన ఏర్పాటు చేయబడిను. అదే విధముగా పరీక్షిత్తును కష్ట పరిస్థితిలో నిలుచుట ద్వారా భగవత్ సంకల్పమున శ్రీమద్ భాగవతము అవతరించినది. పరీక్షిత్ మహారాజు ఆకలి దప్పులచే పీడితుడవుట కేవలము ఒక లీల మాత్రమే. ఏలయన తల్లి గర్భమునందే అతడు పెక్కు కష్టముల నోర్చి ఉండను. అశ్వత్థామ ప్రయోగించిన బ్రహ్మాస్త్ర తాపము చేత అతడు ఏమాత్రము పీడితుడు కాలేదు. కనుకనే రాజు యొక్క కష్ట పరిస్థితి నిక్కముగా ఊహాతీతమైనది. భగవత్ సంకల్పముచే పరీక్షిత్ మహారాజు వంటి భక్తులు అట్టి కష్టములను సహింప సామర్థ్యమును కలిగి ఉందురు. వారెన్నడను కలతకు లోనుగారు. కనుకనే ఈ విషయమున పరిస్థితి అంతయు భగవానుని చేతనే యోచింపబడినది. హరే కృష్ణ ప్రభు. మళ్ళీ ఇది వేరే ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఆ విధంగా అవమానితుడైన రాజు అచట నుండి వెడలొచ్చు మృత సర్పమును ఒకదానిని విల్లుకొనతో తీసి క్రోధముతో ముని మెడలో వేసి పిదప తన పురమునకు మరలిపోయెను. ఇంద్రియములను నిగ్రహించి కళ్ళను మూసుకొని నిజముగానే ముని ధ్యానమగ్నుడై ఉండెనా, లేక క్షత్రబంధువును ఆహ్వానింపవలసి వచ్చుటను తప్పించుకొనుటకు అసత్య సమాధిలో నిలిచెనా అని పురమునకు మరలి వచ్చిన పిమ్మట రాజు తనలో తాను తలుపోయిచు చర్చించుకొనసాగెను. సో పరీక్షిత్ మహారాజు ఫుల్ రెస్పాన్సిబిలిటీ తీసుకుంటున్నారు. సో వాళ్ళు చేసే ఒక కార్యము అది సామాన్యంగా కాకూడదు, ఆరైకమైన కార్యము. సో అయితే వాళ్ళు అది చేశారు. వాళ్ళు ఒక మృత సర్పంని ఆ శామిక ఋషి వాళ్ళకి మెడల పైన వేసి వాళ్ళు తిరిగి వచ్చారు. సో దాని రెస్పాన్సిబిలిటీ తీసుకుంటున్నారు వాళ్ళు. ఎస్, నేను చేశాను, నేను ఒక పాప కార్యం, పాపకృత్యం, ఒక అవమానం, ఒక ఋషికి చేసే కార్యం నేను చేశాను అని వాళ్ళు స్వీకరిస్తున్నారు వాళ్ళు. సో సామాన్యంగా మనం కూడా ఏదైనా ఒక కార్యం చేస్తే మనం దాన్ని సమర్థిస్తాము. లేదు, మేము చేసిన కరెక్ట్, అది ఈ కారణం ఎలా చేసాము మనం అంటే ఈ కారణం వాళ్ళు మనకి ఇప్పుడు ఆ ఋషి మనకి సరిగా గౌరవం ఇవ్వలే, దానికోసం చేశాను అని పరీక్షిత్ చేస్తాను. వాళ్ళు లేదు, నిజంగానే ఆ ముని ధ్యానమగ్నుడుగా ఉండాలి, సో నేనే తప్పు అవగాహనతో నేను ఇది చేశాను కదా అని తనలో తాను వాళ్ళు తప్పని చూస్తున్నారు. సో ఇక్కడ చెప్తున్నారు ఇది ఒక గొప్ప వ్యక్తి లక్షణం. వాళ్ళు త్వరనే వాళ్ళది తప్పు ఏదైనా అవుతేనో వాళ్ళు త్వరనే దాన్ని అన్వేషిస్తారు అని ఇక్కడ చెప్తున్నారు ఇక్కడ. సో ఇప్పుడు అయితే ఇక్కడ ఆచార్యులు చెప్తుండేది ఈ పరీక్షిత్ మహారాజుది చేస్తుండే కార్యము ఇది ఒక తప్పే వాళ్ళు చేసింది. అయితే అది వాళ్ళ కర్మానుసారంగా వాళ్ళు ఆ ప్రభావంతో వాళ్ళు చేయలే అని చెప్తున్నారు. ఆ పాయింట్ ఎలాంటే ఇప్పుడు మనం ఏదైనా కార్యం చేస్తాము అంటే మన వెనకాలి కర్మ అనుసరించి దాని ఒక ప్రభావం నుంచి మనము చేసేది. మనం సామాన్యంగా బద్ధ జీవుల మనము కర్మాలు చెప్పేది ప్రారబ్ధ అనేది కర్మాలు ఉంటుంది మాకు. సో కొన్ని కర్మాలు మనకి ఈ జన్మలోనే మేము అనుభవిస్తుంటాం,
మనకి ఏదో ఒకటి చాలా రోగాలు ఉండొచ్చు ఒక సమయము, ఇంకొక సమయము ఇంకేదైనా ఒకటి లీగల్ ఇది ఒకటి కోర్టు ఇదంతా అది నిలిపేదే కావదు, అది జరుగుతూనే ఉంటుంది. ఇలా ఎప్పుడు ఇది ఎండ్ అవుతుంది అనిపిస్తుంది. లేకుంటే ఒక జన్మము దొరికే జన్మము కూడా అంత మంచి కుటుంబంలో ఉండక ఒక నీచ జన్మం అని చెప్పవచ్చు. లేకుంటే బుద్ధి అంత మెదడ అంత ఇది లేదు, కొంత డల్ ఇది ఉంది. మళ్ళీ మన ఎడ్యుకేషన్ అది కూడా తక్కువ ఉండొచ్చు. లేకపోతే మన ఒక సౌందర్యం అది కూడా చాలా ఒక దీనిలో ఉండదు, లేదు ఏమీ సౌందర్యం లేదు. సో ఈ రకమైన కర్మాలు మన ప్రారంభ కర్మాలు అని చెప్పి మా వెనకాల నుండి మనకి దొరికింది. ఇంకొకటి అప్రారంభ కర్మాలు అంటే మనకి ఇప్పుడు లేదు, అది అయితే వస్తుంది, అది ముందు జన్మంలో ఎప్పుడో అది మనకి వృద్ధి అవుతుంది. చెప్తారు ప్రారంభ అప్రారంభ అని రెండు కర్మాలు అని చెప్పేది. సో ఈ రకంగా వీళ్ళు అనుభవిస్తుండేది ఇప్పుడు ఏదో ఒకటి సన్నివేశము, ఇది ప్రారంభ కర్మ లేదు, ఇది ప్రారంభ కర్మం కాదు. ఇది యాక్చువల్లీ భక్తి కార్యాల్లో చెప్పేది మనం మొదట అంతాలంటే మనం ఇప్పుడు చేస్తుండేది సాధన భక్తి. సో సాధన భక్తి తర్వాత వచ్చేది భావభక్తి, ప్రేమ భక్తి అని. సో ఈ పరిశుద్ధ భక్తులైన పరీక్షిత్ మహారాజ్ అంతా ప్రేమ భక్తి, వాళ్ళు శుద్ధ భక్తిలో వాళ్ళు నిలుచుకొని ఉన్నారు. మనం ఇంకా శుద్ధ భక్తిలో ఇప్పుడు అడుగు 1, 2 వెళ్తున్నాం మనం. సో ప్రారంభ స్థాయిలోనే మనకి యాక్చువల్లీ ఈ కర్మాలంతా నాశనం అవుతుంది అని చెప్తారు. ఏది ఈ మన క్లేశాగ్ని అని చెప్తారు ఒక లక్షణం, శుద్ధ భక్తి లక్షణము. ఆ క్లేశాగ్ని అనేది ఈ భౌతిక క్లేశాలన్నీ కూడా ఇదంతా నాశనం అవుతుంది. సో పరీక్షిత్ మార్గం ఉండే స్థాయి చూస్తే వాళ్ళు అంత ముందు ఉన్నారు. సో ఈ క్లేశాగ్ని ఏది వాళ్ళకి లేదు. ఇది క్లేశాగ్నినో అనేది స్టేజెస్, ఇది అర్లీ స్టేజెస్. సో దానికోసం వాళ్ళు కమెంట్ చేసిన ఇది వాళ్ళది ఇది కాదు, వాళ్ళది తప్పు అని కాదు, వాళ్ళది ఇది కాదు, ఆ పాప కర్మాల ప్రభావం అని కాదు, అది ఆల్రెడీ అది భగవంతుల దైవ సంకల్పం, కృష్ణుడు సంకల్పించింది. సో అది అవి తీరాలి, అది దాన్ని ఎవరు కూడా నిలిపేక అవ్వదు అని దాన్ని వాళ్ళు చెప్తుండేది. ఇది సో దైవ సంకల్పం, కృష్ణుడు సంకల్పం, ఇది ఈ రకంగా కావాలి. ఈ రకంగా పరీక్షిత్ మహారాజు ఇంకా చాలు, వాళ్ళు కార్యనిర్వహణ చేసింది వాళ్ళు చాలు, వాళ్ళు ఇంకా నా స్వధామంకి రాణి అనేదానికి భగవంతుడు చేసింది. దీంట్లో కించిత్తు కూడా వాళ్ళ వెనకాలి కర్మ ప్రభావం లేదు అని దాన్ని వాళ్ళు శ్రీ విశ్వనాథ చక్రవర్తి ఠాకూర్, జీవ గోస్వామి వాళ్ళు స్పష్టంగా వాళ్ళు దాన్ని చెప్తుంది. సో ఒక సమయం మనం వినేది ఆ రకంగా, ఇది యదువంశం నాశనమైంది అంటే ద్రౌపది వీరు గాంధారి వాళ్ళు శాపం వేశారు. సో ఇదంతా లేదు, ఇదంతా భగవంతుడి భక్తులకే కర్మం లేకున్నప్పుడు భగవంతుడికి ఎలా కర్మం ఉంది? శుద్ధ భక్తులు హరి పరీక్షిత్ మహారాజ్ వాళ్ళ చర్చ జరుగుతూ ఉంది, వాళ్ళకి కూడా ఇది కర్మం అనేది లేదు వాళ్ళకి. అది కృష్ణుడి సంకల్పం నుంచి ఇది జరిగిన సన్నివేశం. అలా ఉన్నప్పుడు కృష్ణుడు వాళ్ళకి కర్మం ఎక్కడి నుంచి వస్తుంది? అది లేదు, వాళ్ళకి లేదు. అది అవుతాను. ఇక్కడ ఇంకొకటి, ఈ శుద్ధ భక్తులు ప్రతి ఒక్కటి కృష్ణుడు అనుగ్రహం అనే భావిస్తారు. సో ఇప్పుడు పరీక్షిత్ మహారాజు దీన్ని ఒక పాజిటివ్ గానే తీసుకొని వాళ్ళు త్వరనే వాళ్ళు నివృత్తులై వాళ్ళు రిటైర్మెంట్ తీసుకొని వాళ్ళు వెళ్తారు. వాళ్ళు ఇప్పుడు సంపూర్ణంగా భగవంతుడి పైన మనస్సు నిలిపేదానికి వాళ్ళు అన్ని బాధ్యతలు విడిచేసి వాళ్ళు వెళ్తారు. సో అప్పుడు వాళ్ళకి దొరికే ఒక సంఘం శుకదేవ గోస్వామి. సో అంతవరకు వాళ్ళకి శుకముని వాళ్ళ సంఘం దొరకలేదు అని చెప్పొచ్చు. అంటే వీళ్ళు బిజీ ఉన్నారు, వీళ్ళు రాజ్య పాలనలో బిజీ ఉన్నారు. పరీక్షిత్ మహారాజు శుకమునిని కూడా వీళ్ళని ఇంత గొప్ప భక్తులు ఉన్నారు, వాళ్ళకి కలుస్తాం, వాళ్ళకి కొంత మార్గదర్శనం ఇస్తాం, వాళ్ళు కూడా లెక్కించలేరు, వాళ్ళు కూడా రాలేదు. అది ఇప్పుడు వచ్చే సన్నివేశంలో వాళ్ళకి ఇది ఇన్స్పిరేషన్, భగవంతుడు లేదు ఇప్పుడు వెళ్ళండి, ఇప్పుడు వాళ్ళకి మార్గదర్శనం ఇవ్వండి అని కరెక్ట్గా శుకముని ఇంతవరకు రాలే వాళ్ళు వీళ్ళంతా రాయల్ పొజిషన్ లో ఉన్నప్పుడు, అధికారంలో ఉన్నప్పుడు వాళ్ళు రాలే శుకదేవ్ గోస్వామి. అయితే ఇప్పుడు అంతా విడిచినాక శుకదేవ్ గోస్వామి వస్తారు, వచ్చి వాళ్ళకి ఎగ్జామ్ మొదట మనకి ఎవరైనా సపోర్ట్ సహాయం సరిగా నేర్పించి, చాలా టఫ్ ఎగ్జామ్ ఉంది, రేపు టఫ్ ఎగ్జామ్ నుండి ఎక్స్పర్ట్ ఎవరైనా వస్తే మనకు అంత క్లిక్. సో ఈ రకంగా ఇక్కడ చెప్పేది పరీక్షిత్ మహారాజుకి వాళ్ళకేం టఫ్ కాదు, వాళ్ళు శుద్ధ భక్తులు అవుతాయి కూడా. మరణం అనేది ఒక ఎగ్జామ్, ఇది మరణ సమయం. సో ఎం వాపి స్మరణ భావం త్యజతి అంతే కలేవరం తమేవైతి కౌంతేయ సదా తద్ భావభావిత. సో
అప్పుడు ఏది మన స్మరణ ఉంటుంది, దానిపైన మనకి దేహం దొరుకుతుంది. సో ఇప్పుడు పరీక్షిత్ మహారాజుకి సంపూర్ణంగా కృష్ణుడి పైన వాళ్ళు ఎంత సులభంగా మనస్సు ఉన్నట్లు చేస్తారు. కేవలం వినేది, శ్రవణం ఏమి చాలా ఆయాసకరమైన కార్యం కాదు. అది ఈ శుకదేవ్ గోస్వామి అలా వంటి వాళ్ళు చెప్తుంటే దాన్ని వినేదానికి ఒక ఆనందకరమైన కార్యం. ఎంత ఆనందకరం కార్యం అంటే పరీక్షిత్ మహారాజు ఏమి ఒక ఆకలి, ఇప్పుడు ఆకలి లేకుంటే దాహంగా వాళ్ళు ఆ శాపము వాళ్ళకి దొరుకుతుంది. ఇప్పుడు పోతే అప్పుడు 7 రోజులు ఏమి ఆకలి ఏమి దొప్పి లేక వాళ్ళు భాగవతం వింటారు. కంటిన్యూస్ అది 7 రోజులు సత్యంగా జరుగుతుంది. సో అదే సన్నివేశం మాకు తెలుస్తుంది. అది ఎలా అంత ఒక వ్యక్తి అంత సామర్థ్యం పొందే వ్యక్తి 7 రోజులు సత్యంగా భాగవతం విన్నారు. ఇది ఒక సమయంలో వాళ్ళ దొప్పికి ఒక ఆకలికి వాళ్ళు గురి అయ్యి ఋషిమునితో అలాగా వ్యవహరించారు. సో అప్పుడు అది కూడా మనకు తెలిసవచ్చు, మేము ఆలోచించవచ్చు ఎలా సాధ్యమవుతుంది. ఇదే వ్యక్తి ఇంకా ఈ శాపమైనాక 7 రోజులు ఏమీ స్వీకరించారు. ఇదే వ్యక్తి ఇప్పుడు ఆకలి దాహము ఆ రకంగా ఒక బాధపడి వాళ్ళు ఇప్పుడు శాపము తీసుకుంటున్నారు. ఈ చైకరాదిన కార్యంని చేస్తున్నారు. సో దీంట్లో కూడా తెలుస్తుంది మనకి. సో ఎనీవే పరీక్షిత్ మహారాజు ఇప్పుడు అంత ఈజీగా వాళ్ళు చెప్తారు. వాళ్ళు 7 రోజులకి వాళ్ళు ఎక్కడుంది ఆ పాము పక్షి, అది ఆ తక్షక ఎక్కడున్నా వచ్చి ఈ దేహాన్ని అది అంత్యం చేయని అని వాళ్ళే ఆహ్వానించారు. అంటే భగవంతుడు విషయాల్లో ఎంతో ఒక సమాధి స్థితిలో వాళ్ళు మగ్నులు అవుతారు. అంటే వాళ్ళకి ఏది భౌతిక స్థితిని వాళ్ళకి భయము భీతి వచ్చేసే ఒక ఇదిలే సంపూర్ణ సత్యంలో వాళ్ళు అవగాహనంలో నాకు ఈ దేహానికి సంబంధం ఏది కూడా లే, నేను భగవంతుడు నిత్య సేవకుడైన ఆత్మ, ఈ దాంట్లో వాళ్ళు నిలిచే ఒక స్థితిని వాళ్ళు పొందేది మనం చూస్తాము. సో అది జీవన పరిపూర్ణత్వము. దాన్ని భగవంతుడు ఈ శుకముని వాళ్ళని పంపి, సో తర్వాత వాళ్ళ నుండి ఈ భాగవతము ప్రకటన అవ్వాలి. ఈ భాగవతం అనే గ్రంథము గొప్పతనం ప్రతి ఒక్కరికి తెలియని అనేదానికి భగవంతుడు చేసే ఒక సన్నివేశం అని దీని చెప్తున్నారు. మనకు ఆచార్యులు కమెంట్ చేసింది ఇదే భాగవతంలో అన్ని దానికైనా హైయెస్ట్ టాపిక్స్ అంటే ఇది భాగవతంలో శ్రీకృష్ణుడు తన గోపి కేల్ దగ్గర చేసేది కార్యకలాపాలు రాసలీల చెప్తారు. ఈ రాసలీల అనేది ఇది ద్వారా నుంచి మేము వినేదాని ద్వారా మన భౌతిక కల్మషమైన హృద్రోగ కామ అది మనకి నివారణం అవుతుంది, అది క్యూర్ అవుతుంది. హృద్రోగ కామ అపహినోతి అని చెప్తారు. ఇది హార్ట్ డిసీజ్. భౌతిక మన అస్తిత్వం అంటే మెటీరియల్ ఎగ్జిస్టెన్స్ అంటే మనం అందరూ కూడా ఇది పుంసాం స్త్రీయ మిథుని భావం ఇక్కడ నుండి మనకి ఒక నాట్ ఇది కట్టింది, ఇదేం చెప్పేది నాట్. సో దీన్ని ఎంత సులభంగా విడిచేది కాదు. అయితే ఇక్కడ భగవంతుడు ఇది దివ్య లీలలో మనం సరిగా అవగాహన చేసుకుంటే సరైన విధానం నుండి శ్రవణం చేస్తే అప్పుడు మనకి రుద్రోకామ అపహినోతి. సో దాన్ని భగవంతుడు వచ్చే ప్రతి ఒక్కరికి అది ఒక అవకాశం ఇచ్చేదానికి ఇదంతా చేశారు అని ఇక్కడ చెప్తున్నారు. ఇలాంటివి గోచరిస్తాయి. సో జ్ఞాతుల కృట కారణంగా అర్జునుడు పాండవులు పాలించబడగా కురుక్షేత్ర రణమునకు శ్రీకృష్ణునిచే భూమిక ఏర్పాటు చేయబడినది. శ్రీకృష్ణుని శబ్ద ప్రాతినిధ్యమైన భగవద్గీత ఆవరించడకే ఆ విధమైన ఏర్పాటు చేయబడిన. అదే విధంగా పరీక్షిత్తును కష్ట పరిస్థితుల్లో నిలుపుట ద్వారా భగవత్ సంకల్పమున శ్రీమద్ భాగవతం అవతరించినది. పరీక్షిత్ మహారాజు ఆకలి దప్పులచే పీడితుగడు కేవలం ఒక లీల మాత్రమే. ఎలైనా తల్లి గర్భమునందే అతడు పెక్కు కష్టములను రుచి ఉండేది. అశ్వత్థామ ప్రయోగించిన బ్రహ్మాస్త్ర తాపం చేత అతడు ఏమాత్రం పీడితుడు కాలేదు. కనుకనే రాజు యొక్క కష్ట పరిస్థితి నిక్కముగా అభూతపూర్వమైనది. భగవత్ సంకల్పముచే పరీక్షిత్ మహారాజు వంటి భక్తులు అట్టి కష్టములను సహింప సామర్థ్యమును కలిగి ఉందరు. వారెన్నడను కలతకు లోను గారు. కనుకనే ఈ విషయమైన పరిస్థితి అంతయు భగవంతుని చేతనే యాచింపబడినది. సో పరీక్షిత్ మహారాజు మనకి ఇప్పుడు కూడా అంత గొప్ప భక్తుడు అని దీనికి భగవంతుడు చేసే ఒక దీని ద్వారా మాకు తెలుసు. లేకుంటే మనకి ఎలా తెలుస్తుంది పరీక్షిత్ మహారాజు ఎంత గొప్ప భక్తుడు, అర్జునుడు ఎంత గొప్ప భక్తుడు,
భగవంతుడు వాళ్ళకి భగవద్గీత చెప్పిన కారణం నాకు తెలుసు. ఓ ఎంతమంది ఉన్నారు ఆ సమయంలో వేదవ్యాసులు ఉన్నారు, ఎంతెంతో గొప్ప భక్తులు ఉన్నారు. అయితే కూడా ఈ అర్జునుడికే భగవంతుడు భగవద్గీత చెప్పారు. అండ్ భగవద్గీతలో కూడా భగవంతుడు మరల అర్జునుడికి భక్తోసి ప్రియోసి, నువ్వే నాకు చాలా ఆత్మీయుడు అని చెప్పారు. సో దీంట్లో మనకి అర్జునుడి స్థానం మనకు తెలుస్తుంది. సో అలాగే ఇప్పుడు మనకి పరీక్షిత్ మహారాజు స్థానం ఇక్కడ తెలుస్తుంది భాగవతంలో. సో ఇంత గొప్ప గ్రంథము వాళ్ళ నుండి వాళ్ళకి చెప్పినబడింది మొదట టైం. సో అంటే ఎంత గొప్ప భక్తులు ఉండాలి. సో ఈ రకంగా భగవంతుడు చేసే లీలల్లో ఎంతో ఇదవుతుంది. సో ఆ గ్రంథము మనకి దొరుకుతుంది. అలాగనే ఆ శుద్ధ భక్తులు ఎవరున్నారు వాళ్ళ ఒక కీర్తి, ఒక గొప్పతనం మనకు తెలుస్తుంది, వాళ్ళ దివ్య గుణాలు. సో యాక్చువల్లీ ఈ శుద్ధ భక్తిలో ఇవంతా దివ్య గుణాలు వాళ్ళకి మొదటే వస్తుంది. చెప్తారు శుద్ధ భక్తుల లక్షణం ఒకటి క్లేశాగ్ని, ఇంకొకటి శుభద అని చెప్తారు. శుభద అంటే అన్ని సద్గుణాలు వాళ్ళలో వస్తుంది, సద్గుణాలు. సో అంత సద్గుణం అది మొదటే వస్తుంది భక్తిలో. అలాగున్నప్పుడు ఈ పరీక్షిత్ మహారాజుకి అంత అడ్వాన్స్ డివోటీలో ఇప్పుడు ఒక సన్నివేశంలో వాళ్ళు ఒక దుర్గుణం చూపిస్తున్నారు కదా అని మనకి అనిపించవచ్చు. సన్నివేశం లేదు, ఇది దుర్గుణం కాదు, ఇది భగవంతుడి సంకల్పం. అంటే శుద్ధ భక్తిలో ప్రారంభ స్థాయిలోనే, సాధన భక్తిలోనే ఒక సద్గుణం అనేది వస్తుంది. యస్యాస్తి భక్తిర్ భగవతి అకించన సర్వైర్గుణై తత్ర సమాసతే సుర అరావ భక్తస్య కుతో మహద్గుణ మనోరథేన ఆసరి దావతుడు. అంటే చెప్పేది ఎంత గొప్ప గుణాలు వస్తుంది భక్తులకి అంటే ఆ సాధన భక్తిలోనే వస్తుంది. అది స్టార్టింగ్ నుండినే వస్తుంది. అది వచ్చే కారణమున దేవతా పురుషులు కూడా వాళ్ళతో నివసించేదానికి వాళ్ళు కోరుతారంట. సో ఆ రకంగా చెప్పేది గుణాలు, అంత సద్గుణాలు. శుభద అంటే అంత ఆస్పీషియస్, అంత జీవనము ఆరంభమవుతుంది మేము భక్తి కార్యాలు ఆరంభించినప్పుడు. సో ఇదంతా యాక్చువల్లీ అడ్వాన్స్డ్ ఏం కాదు, అంత పెద్ద అడ్వాన్స్డ్ కాదు. సాధన భక్తిలోనే ఇదంతా అదే వ్యక్తమయ్యే ఒక గుణాలు. ఇప్పుడు వీళ్ళు అంత శుద్ధ భక్తిలో ఉన్నవాళ్ళు వీళ్ళు ఒక వ్యవహారం చేస్తారు అంటే అది ఎక్కడ పోయింది ఆ గుణాలు అని మనకి ప్రశ్న వస్తుంది. లేదు, అది వాళ్ళ కర్మం కాదు, అది భగవంతుల సంకల్పం అని ఇక్కడ ఎక్స్ప్లెనేషన్ ఇస్తుంది. సో శుద్ధ భక్తి ఇంకా 6 లక్షణాలు చెప్తారు శుద్ధ భక్తికి. ఒకటి క్లేశాగ్ని, నాశనం అవుతుంది ప్రారంభంలోనే. తర్వాత శుభద అని శుభకార్యాలు, సర్వశుభమైన ఇది వ్యక్తం అవుతుంది మన ఆ జీవనంలో. మూడోది ఇది చాలా రేర్, ఇది పొందేది శుద్ధ భక్తి పొందేది అంత ఎంతో భౌతిక జగత్లో ఎంతో కొంతమంది దాన్ని ప్రాప్తించేది. మూడోది. నాలుగోది అది పొందుట వాళ్ళు ముక్తిని కూడా వాళ్ళు ముక్తి సుఖం దీన్ని వాళ్ళు వాంఛిస్తారు, దాన్ని నిరసించారు. ఇది ముక్తి అనేది 4వ లక్షణం. ఐదవది ఇంకొకటి ఏం చెప్తారు, ఎంత ఒక దివ్య ఆనందంలో ఉంటారు అంటే వాళ్ళకి ఈ ముక్తిదే కాదు ఇంకేది ఒక సుఖం ఇది వాళ్ళు వాంచరు. వాళ్ళు ఆ సుఖంలో కృష్ణుల సేవలో ఉండేది మగ్నమైనప్పుడు ఇంక్యావది భౌతిక యావది వాళ్ళు వాంచరు. ఇంకొకటి ఇది కృష్ణుని కూడా ఆకర్షించింది ఆ శుద్ధ భక్తి. భగవంతుడిని ఎవరు కూడా కంట్రోల్ చేసేకవ్వదు. అయితే భక్తి కార్యం, శుద్ధ భక్తి కార్యాలు భగవంతుడిని ఆకర్షిస్తుంది అని చెప్పేదండి. సో ఈ రకం శుద్ధ భక్తి లక్షణాలు. సో ఈ పరీక్షిత్ మహారాజు ఆ శుద్ధ భక్తి లక్షణాలతో ఉన్నారు వాళ్ళు. సో వాళ్ళు ఆ లక్షణాలు ఉండే వ్యక్తి ఇలా వ్యవహరించారు ప్రశ్న. సో లేదు, ఇది సాధ్యం కాదు, ఇది భగవంతుడ ప్రణాళికమే, ఇది స్పష్టంగా ఇది శ్రీకృష్ణుడ ప్రణాళికమే అని ఇది డిసిషన్. ఓకే, హరే కృష్ణ. ఇంకెవరు ఏదైనా చెప్తారా?